নবী গায়েব জানে দে না? এত্তে কি স্কিন টেস্ট আছিল নে? এক্সরে আছিল নে? সিদ্দিক আকবরে হদ্দে, ও আঁর আয়েশা, তুই আঁর হইজ্জার টুরা মাইফোয়া, তুই নবীর বইন না? হদ্দে জি। হদ্দে আঁত্তে আর উগ্গা মাইফোয়া, তোঁয়ার ছোড মার ফেডর মইধ্যে তোঁয়ার উগ্গা গুরা বইন অইবো। আঁই দুনিয়াত্তুন গেলি গই ইবারে মিরাজত্তুন হালি ন গইজ্জো। তইলে অইবো দে ইয়ান জাইন্নি দে ন, বাঁচি থাইবো দে ইয়ান জাইন্নি। বড় গরি সুবহানাল্লাহ ন হইবো? এতল্লাই আঁর বাজিবে হইবো দে বন্দেগানে খাস আল্লামুল গুয়ুব, ওয়াহজারহুম হুম জাওয়াসিসুল কুলুব। সালাতুন ইয়া। ইয়া উগ্গা বিষয় আগে সিদ্দিক আকবর কেনে গরি ইঙ্গিত দিলাম দে। ইবা সিদ্দিক আকবর হন্নো, যিবার ইসলামী শরীয়তরে গর্ভর মইধ্যে মাইয়া লাগি গিয়ে দে, ইবার ব্যাপারো, ইয়া আঁরা হদ্দে না, তরহা সম্পত্তি নইদ্দু, মাইফোয়া ইকা, ইবারে বিয়ে দিয়ে দে ন অয় না, ফাইল্লে দে ন অয় না, জি না। হালি কিয়ামতর মাঠর মইধ্যে ফাই ফাই গরি শোধ গরন ফরিবো। আল্লাহর ওয়াস্তে। ইয়াহুদা আছন দে যারারে হজ্জিয়া বাজাই দি। বদ্দিন্না দুই ভাগ সম্পত্তি আঁই ভোগ গরির। অনরার হতা না, আঁরার হতা হইদ্দে। ঠিক না? কিন্তু বইনর এক ভাগ বদ্দিন্না ফাইবো দে, ইবারে এক্কানা তেল তুল মালিশ গরো না, ইবারে কিছু নাস্তা ফানি খাবাও না, অন্তর দিয়েরে মহব্বত গরো না। হনো বইনে কি জোর গরি নেয় না, আন্তরিকতা থাইলে? সুবহানাল্লাহ হন। না, হামক্কাই রেজিস্ট্রি লইতে লই এনে দিস দে না, রেজিস্ট্রি গরি দিস দে, যা বাইর অ, কিয়া লাইবেন? এইল্লে হনো সম্পত্তি ওয়ালা মাইফোয়া যদি মারা গিয়ে ওষুধ খাইন ন ফারে, ক্যান্সার রোগে কিমো মারিন ন ফারে, আফন ভাইয়ে সম্পদ ভোগ গরি খাই বেড়ার, ভাইয়ে হবর ন লয়, মাইফোয়া ইবা অইবো দে আত্মহুতি, ভাই অইবো দে খুনি। মনত থাইবো না? আল্লাহর ওয়াস্তে হুঁশিয়ার, হুঁশিয়ার। ফোঁত ধরি ফারন, আতত ধরি ফারন, হোয়ালত চুম দি ফারন, মুখ তিরে ফেলন। ও বইন আঁরে মাফ গরি দে, ও ভাই আঁরে মাফ গরি দে, আত ফাত 14, দুই আনা নইদ্দু, ইন ন গইজ্জন। আল্লাহর ওয়াস্তে, পৃথিবীর জগতত ঠগিলেই মজা, জিতিলে মজা নাই। ঠগিলে? ঠগার মইধ্যে মজা যিয়ান আছে, জিতার মইধ্যে মজা ইয়ান আছে না? জিতিলে তো ফাই ফেলাইয়ন। ঠগিলে কিন্তু জমা থাকিল। ঠিক না? আল্লাহ আঁরারে কবুল গরো। আমিন। পৃথিবীর জগতত আজকাল যুগর মইধ্যে আঁরারে রমজানও দি মা বইন অক্কল, আল্লাহ ইতারারে এন নিয়ামতর ভাগিদার বানাইয়ে দে। এতাল্লাই নিয়ামত সব সময় ঢাকি রাখন ফরে। চাইয়ন, মন্তব্য ন গরিবান। নিয়ামত সব সময় ঢাকি রাখন ফরে। এতাল্লাই পৃথিবীর জগতর ভিতর আঁরার মা বইন অক্কল স্বর্ণ চাঁদি ফরে না? মাতন না? ফরে না? তো বড় বাড়িত্তুন বেড়াইয়েরে স্বর্ণ চাঁদি হডে রাখে? টেবিলত? ন মাতে। কিয়া? জোয়াব দঅ। টেবিলত ন রাইখতো কা? খোলা জাগাত ন রাখে কা? দামি দে ভালা। মাতন না। ধুলি বালি ফরিবো, মাইনষর চোখ ফরিবো, চোরাইয়ে নিবো গই, চঅর মাইয়াফোয়া লই ফেলাইবো, ডাহাইতর চোখ ফরিবো, বারত্তুন মাইনষে নজর দিবো। ঠিক না বেঠিক? এক্কানা বড় গরি হন। হডে রাখে? লকারত। তে মাইয়াফোয়ারে আল্লাহ দামি বানাই দে না, দামি বানাই দে। এতল্লাই আল্লাহ হদ্দে মা বইনরে দামি বানাই দে। ইতারারে তোরা পর্দার ভিতর রাখো। ঠিক না? আর পর্দা উল্টাই দিলি জন্তু অই যাইয়ুম গই। গরু ছাগলত্তু হঅর আছে না? কুত্তাত্তু হঅর আছে না? ছঅলত্তু হঅর আছে না? তো আল্লাহ ন গরক, যদি আঁরা ইতারা ঢুকি যাই গই দে হয়, তো ইভটিজিং ন অইতো, হাডাহাডি ন অইতো। আর বুঝন ফরিবো না? কি রে বাবা? সাগর খেলা খুব মজা, সাগর খেলা খুব মজা। ইয়া তো আগে হাঁড়ি হাঁড়ি দিতো, দুনো কিনে দি। হামক্কা যদি মেহমানে ন খায়, গরিব গোরাবারে ডাকে, হা ভাই, তুই ফুসি যাবি তো তোর খাই বেড়া। ইয়া হদ্দে না, আঙ্গুর আঙ্গুর দিয়েরে গোড়া দঅ। হাঁদি উদ্দো দঅ। ওমা কিয়া? হদ্দে ন খাইলে ফ্রিজত তুলি রাইখতে পারিবে। দান খয়রাত বন্ধ গরি দি, ঠিক না? তে ইয়া এইল্লে ন গরিয়েরে আঁর বন্ধু চুরি কে আইতু। আঁই ইবারে একবারে সুন্দর গরি ফাইক্কে ফনা কলারে, যেন একবারে হোঁয়াইয়েরে সুন্দর গরিয়েরে প্লেটত দিলাম, ঠিক না? তো প্লেটত দঅন মত্তর হন্নু আইয়ে দে? গুরুবো ভালা ন মাতে। হন্নু? আল্লাহ হদ্দে, وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى। মারে বইনরে, যত পর্দার ভেতর থাকিবো, হাইল্যা মাইফুয়া অইলে ইবার দাম আছে। সুবহানাল্লাহ। আর যত সুন্দরী মাইফুয়া অইবো, পর্দা যেত্তে খুলি ফেলায়, ইবার আর দাম ন থাকে। ঠিক না বেঠিক? আর ইয়াত্তুন অনরা তোয়াই ন ফারিবা, আরো বুঝন ফরিবো না? আল্লাহ আঁরারে হেদায়েতর পথর পথিক বানাক। কিয়াত্তুন ঘরর মধ্যে আল্লাহ সুন্দর মাইফুয়া দিয়ে, আঁরারও আল্লাহ মাইফুয়ার বাপ বানাই। কিয়ার উগ্গো হালা শ্যামলা জাতর মাইফুয়া দিয়ে, খোদার কসম চ্যালেঞ্জ। আঁই প্র্যাকটিক্যাল এক্কান উনাইয়ুম, উনিবেন না? ওকালতি ফরিবার লাগি, আঁর আফনজন। ওকালতি ফরিবার লাগি ইয়ার মায় অইন্য অইন্য বইন অক্কল বেক্কুন বিয়া দিবার লাই প্রস্তাব লইয়ে। তে ইবা তো ইবার বড়, তো সিডিউল ন লাইবো। তে ইবা ওকালতি ফইল্লে আর বিয়া দিত ফারে না। আর ওকালতি ফইত্তো গেইয়ার, এডে তো ইউনিফর্ম ফরন ফরে। ন যে? পর্দা লাইত ফারিবো না? ইউনিফর্ম ইবা ফরন ফরিবো। এহন ইবা মাইফুয়া ইবা হামক্কা ফইত্তে রাজি নাই। রাতিয়া 2টা বাজে আঁই আইস্যি, ঠাস গরি দরজা খুইল্লি। বদ্দা, অনর হাছে এক্কান প্রশ্ন লাই। কেন? হদ্দে আঁই গত হালি এডমিশন লই এলএলবির মধ্যে, কিন্তু আঁরে ইউনিফর্ম ফইত্তো দিয়ে না, আঁত্তু ভালা ন লাগে। আঁই আঁর মারে ডিনাই গরন ফরের। তো আঁর চাচিরে ডাকিলাম দে, ওয়া তুঁই এলএলবি, হদ্দে ইতির রং মন্দা। এলএলবি অইলে উকালতি গইল্লে ফইসা গরি হামাইবো। চাইছি দি হামাইবো বুঝির এক্কান। আহা। হদ্দে মারে, আল্লাহ আঁরে যেত্তে হালা বানাইয়ে, আল্লাহ আঁরে ব্রেইন দিয়ে। আঁই দরকার অইলে প্রাইভেট প্রাইভেট ফরাই রাহিয়ুম। আঁই উকালতি আর ফইত্তাম ন, যাইবাল্লাই মনে ন চার, আঁরে তোঁয়ারা চারগো দিলে হাইয়ুম, আর নইলে হাইতাম ন। আঁই ফাঁচ ওয়াক্ত নামাজ ফইজ্জুম, আঁই দুয়োগো টিউশনি গইজ্জুম, আঁর মনিবরে ডাইক্কুম। হদ্দে আঁই পর্দা পুষিতাল্লাই ভালোবাসি। ও বইন, তুই যেত্তে ইয়ান ভালোবাইস্যুস, তবে লেহাফরার বিকল্প নাই। আর আঁরো তো টিচার, আঁত্তু তো ইয়ান লাইবো। তবে তুই পর্দা পুষিতা গরি গর, হদ্দে ফাইত্তাম ন ইয়ান। এ সম্ভব ন, আঁই খুব কোয়ারি গরি চাই, এ কারণে আঁই ত্যাগ গরিলাম। আচ্ছা ঠিক আছে, তোর মনে চাইলে তোর ব্যাপার। খোদার কসম, 15 দিনর ভিতর, 15 দিনর ভিতর আঁর মনিবরে তাহাজ্জুদ সহ গুজরান শুরু গরি দিয়ে। এহন আফন আঁর চাচি মায়েরে হদ্দে, "অ ফুত, তুই কি শিখাই দিস দে?" আঁই তো যিয়ান হক শরীয়তর মাইন্যি তোর মাইয়ে, আঁই আল্লাহর হাছে ফরিয়াদ গইজ্জি, আঁর বইন তো ইবা, আল্লাহ তারে কামিয়াব গরক। খোদার কসম, এহন চাইর ফোয়ার মা। চাঁদর মতন ফোয়াইরে হদ্দে, আঁরে সরকারে মুস্তফায়, আঁর উগ্গো গোলাম উম্মতি মাইফোয়া, ইবারে আঁই বিয়া গইজ্জুম দে, ইবার নাম ইয়ান, ইবা অনর আপনজন, আঁর অফিসত আই, শাদিয়ে মোবারক। সুবহানাল্লাহ। 15 দিনর মাথাত নিজরে সোপর্দ গইজ্জে দে আল্লাহ, আল্লাহর রসুলর মিক্কা। সুবহানাল্লাহ। ও মা বইন অক্কল, ভুল ন বুইজ্জুন। সদা সর্বদা ঢাকার জিনিসর মর্যাদা বেশি। ঠিক না বেঠিক? আর এক্কানা বড় গরি হন না। আজি ইভটিজিং অদ্দে কিল্লাই? কারণান কি? এই যে আজিয়া অনরাত্তুন বর্তমান যুগ সন্ধিক্ষণত আরো যুবক ফোয়াল, আরো যুবতী মাইফোয়াল আছে না নাই? তার যুবতী মাইফোয়া ইবাত্তে এই তালতো ভাই হজন, হালতো ভাই হজন, ন মাতে, বয়ফ্রেন্ড হজন। আর যুবক ফোয়াত্তে গার্লফ্রেন্ড হজন, ভাবি হউয়ো, টিয়া হদুয়া হস্তা গরে, জিবি হুয়ান নষ্ট গরের, খবরত আছি নে? রাতিয়ে বাফে যাদ্দে নামাজ ফরিবার লাই, তাহাজ্জুদ, ফজরর নামাজ, ফোয়ায় হদ্দে, ও এহন বের আছে না? ইন গরিবার লাই, রাতিয়ে ঘুম ন ঘুমাই, মাথা ঘুরর। 2-4 দিন ফরে ডাক্কি, আঁর হস ঠিক নাই, ঠিক না? তার মানে তুই গরর দে কি? হদ্দে অ্যান্ড্রয়েড মোবাইল টিবিদ্দে রি, এসির বাতাসর ভিতর, হম্বলর ভিতর ঢুকিয়েরে। তো তুই এডে অ্যান্ড্রয়েড মোবাইলর মধ্যে ওয়াজ নাই, নাত নাই, ভালো জিনিস নাই, তুই হন্দি ফাড়ি গিয়ি, হন্দি ছিঁড়ি গিয়ি, ইনকা তোর নজর ফরি লই। তো তুই কা যৌন রোগী ন অইতে, তোর জীবন কা নষ্ট ন অইতো, তুই কা নাইট পেশেন্ট ন অইতে? হষ্ট লাগে মানলাম। এক্কানা বড় গরি হন না। আজি আরো জোয়ান ফোয়া, যুবতী মাইফোয়া, হাল্লাই জান্নাতর জামিনদারি। যেই মা বাফে আফন মাইফোয়ারে school, college, university, বিশ্ববিদ্যালয়, 18 বছর পূর্তি অনুষ্ঠানত স্বামীর ঘরর মইধ্যে যদি জেনার বাজার ছাড়া তুলি দিত যদি হয়, ইবার লাই আঁর নবী জান্নাতর জামিনদার। চ্যালেঞ্জ, হনো মাইয়াফোয়ার মা-বাফ যদি এইল্লা মাইয়াফোয়া জামাইর ঘরত তুলি দিত যে জেনার বাজারত্তুন বাঁচাইয়ে, ইবার লাই জান্নাতর জামিনদার আঁর নবী। আল্লাহ আঁরারে ইজ্জতর জিন্দেগি তৈরি গরিবার তৌফিক দান গরুক। পঞ্চগানা নামাজ যথাসময়ে আদায় গরিবার তৌফিক দান। এতল্লা বাজি নবীর দরজা বন্ধ, অলির দরজা, নবীর দরজা, অলির দরজা, বড় গরি হন না, অলির দরজা। আঁর ফোয়া কা চোর অর, আঁর ফোয়া কা ডাহাইত অর, আঁর ফোয়া কা ফান্ডা অর, আঁর ফোয়া কা গুন্ডা অর, হয়তো ফিছনে হারণ আছে। ফিছনে হারণ কি? হয়তো আঁরা আরাম হাইয়েরে ফোয়া জন্ম দির, সুদ হাইয়েরে ফোয়া জন্ম দির। স্বামী চাইরজন, গ্রামীণ ব্যাংক ছাড়ি দিতাম না। ঠিক না বেঠিক? ও মা, এক্কানা এক্কানা হষ্ট লার, হাসান রাজার আত দন this. আতে তো অত দরকার নাই বাবা। আলহামদুলিল্লাহ হন না। আফসোস, আফসোস। আগে বউয়ে স্বামীর হাছে ধর্ণা দিত। আঁর এক্কান শাড়ি লাইবো, চুড়ি লাইবো, এই লাইবো, সেই লাইবো। ইয়া বিড়ি হাইবার লাই বউয়ে যাইয়েরে, জামাইয়ে যাইয়েরে বউর ফোঁত ফরন ফরে। ইয়া ফল্লার মা, আঁরে কিছু দেছ না। ঠিক না বেঠিক? তার মানে তুই ঘুম গেলে অইবো। আঁই তো কিস্তির হাম চালাইর। দিবো দে হারে, মরদফোয়ারে ন, হারে? মাইয়াফোয়ারে। ঠিক না বেঠিক? ইবা কি ইহুদি নাসারা খ্রিস্টানর মাইর ফেস, ঠিক আছে না? তারা মুসলমান অক্কল বুঝির না? মজা লাগদে মারে, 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 মারে। সাজা হদ্দুর? এক্কিনি গরি ইঙ্গিত দঅ। উগ্গো হারামর টিঁয়া, উগ্গো হারামর টিঁয়া। মার লয় জেনা গইল্লে নিজর ফোয়ার লয় যেতিক্কিন গুনা, এতাইন গুনা উগ্গো হারামর টিঁয়া। বড় গরি নাউজুবিল্লাহ ন হইবেন? 33 বার জেনা গইল্লে যেতিক্কিন গুনা ন, উগ্গো হারামর টিঁয়া, সুদর টিঁয়া, ঘুষর টিঁয়া, এতিক্কিন গুনা। বরঞ্চ হাদিসে পাক তাত্তুন বেশ হই। এবারে অনে হাইলে হন আর কি বুঝতে? কিয়া সুদির এন্তেজাম ন অইলে কি মানুষ ন বাঁচে? অনে মরি যাইবেন না? যুগ যুগ ধরি মইজ্জে না? আল্লাহু আকবার। আঁরার এতেকাদ বিশ্বাস এদ্দুর গেইয়ে গই দে, আঁরা আজিয়া নষ্ট। অনে হালিয়াত্তুন আঁই প্রত্যেক মাহফিলত হই। এক যুগত আঁর বাফে একজনে হামাইয়ে দে, আঁর বদ্দা একজনে হামাইয়ে দে, আঁরার ঘর ন চলে? ইয়া ন কা চলে? আগর যুগর ভিতর আজান দিলে নামাজ ফইত্তো গিয়ে গই। ফজর আজান দিলে দরজা খুলি দিয়ে। আঁরার ঘরর মা বইন অক্কল বেক্কুনে সূরা রহমান, সূরা মুলুক, সূরা মুজাম্মেল, সূরা ইয়াসিন ঘরত তেলাওয়াত অইয়ে। আঁরার ঘরর মধ্যে তো বজি আন্নি দি ABCD জানেন নে, সরু সরিয়া জানেন নে, আলিফ বে জানেন নে, ন মানি, কোরআন শরীফ ফরিতে ন জানে। তো এই ঘরর মধ্যে বরকত আইবো না? সে খোদার কসম ছেড়ে হালিয়াত্তুন শুরু গরন। আঁরা আজিয়াত্তুন কোরআন তেলাওয়াত গইজ্জুম। আজিয়াত্তুন ফাঁচ ওয়াক্ত নামাজ ঠিকভাবে ফইজ্জুম। মিছা হতা ছাড়ি দিয়ুম। খোদার কসম, রিজিক অনত্তুন তালাশ গরন ফইত্তো ন। যদি ন ফন আঁরে হইবেন, রিজিক অনরে তালাশ গরি থোয়াই ধরিবো। ঠিক না বেঠিক? আইয়ের দে রমজান শরীফ। ঠিক না? কি? রমজান শরীফ। 11 মাস অন্যায়কারী। রমজান শরীফ আইলে মসজিদত ঢুকি বই লই, আল্লাহ ইতারে বেহেস্ত দিয়ে। সুবহানাল্লাহ হন। মামলা কি? মামলা কি? রমজান শরীফর এক্কান ফরজ 70গান ফরজর সমান। এক্কান নফল এক্কান ফরজর সমান। সওয়াব বেশি না হম? এক্কানা বড় গরি হন। তা আজিয়া সুদ হাই, ঘুষ দি, যদি আঁরা ইফতারি হাই, সেহরি হাই, রোজা অইবো না? এক্কানা বড় গরি হন। আল্লাহর ওয়াস্তে, شهر رمضان الذي أنزل فيه القرآن। এতল্লাই তারাবির নামাজর মধ্যে আঁরা কোরআন শরীফ তেলাওয়াত গরি দি কিল্লাই? কোরআনর হক আদায় গরি দি। উগ্গা হরফর ভিতর 10গান নেকি, ঠিক না বেঠিক? من قرأ القرآن حرفا فله عشر أمثالها। বড় গরি হন না, সুবহানাল্লাহ। আঁরার মা বইন অক্কলে বেক্কুনে কোরআন তেলাওয়াত গরে না ন গরে? রমজান শরীফ ইবা আল্লাহ আঁরারে দান গইজ্জে দে উম্মতে মুহাম্মদীর মুক্তির লাই। উগ্গা ন, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان। বড় গরি হন না, সুবহানাল্লাহ। আঁর নবীয়ে হদ্দে, আল্লাহ, রজব মাস, শাবান মাস, রমজান মাস, তিনুয়া মাসরে তুঁই বরকত মণ্ডিত গরো। ইয়া রাসূলুল্লাহ, কিয়া? হদ্দে আঁর উম্মতর মাইয়াফোয়া মরদফোয়া অক্কল ডায়াবেটিস রুগী, ব্লাড প্রেশার রুগী, শক্তি থাইকতো নু, ইতারা বউ চালাইবো কেনে, ফোয়া চালাইবো কেনে, নিজে চলিবো কেনে? হদ্দে না, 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 যদি উম্মতে মুহাম্মদী তিন্নো মাস ফাই, আঁই অনরে ওয়াদা গইল্লাম, অনর উম্মত অক্কলে যদি অনর হতা মানে, 3 মাসর ভিতর 9 মাসর গুনার মুক্তি দি আঁই অনর উম্মতরে জান্নাতি বানাই দিই। এক্কানা বড় গরি সুবহানাল্লাহ। ইয়াত্তুন বড় শুভ সংবাদ আর কিছু আছে না? বাজি অল, এই রমজান শরীফর মধ্যে বেক্কুনে হিসাব নিকাশ গরি আঁরা জাকাত দিই। কিয়া? ওই এক্কান ফরজ 70গান ফরজর সমান। বড় গরি না সুবহানাল্লাহ। এই জাকাত ইবা দঅন ফরে দে কিল্লাই অবা? ওয়ালি মালিকা হাক্কুন। আঁর আর উগ্গা মুসলমান ভাই, আঁর ভাইয়ত্তে বিল্ডিং আছে, আঁত্তে কিছু নাই, ঠিক না? তো আঁর ভাইয়ে কি দি হার? আঁর ইমানি কর্তব্য। ইয়া তোরা, আঁরা কিরোডা কি গইল্লি, মারে বাদ দি হরিণে সালাম গইল্লি। বউর মন রক্ষার লাই, নিজর ভাই উয়স, নিজর বইন উয়স, জকাতর কোটা যারগই দে অউর বাড়িত। ঠিক না? অনরা আঁরার হতা হইদ্দে। এই জকাত ইবা সাফে হঁরাইবো। ওয়া আতি যাল কুরবা হাক্কাহু। আল্লাহর কোরআনে হদ্দে, এক্কান ফরজ দি 70গান ফরজ হামাইবাল্লাই ফরাই গরদ্দে। আঁর ভাই যদি উয়স থাকে, আঁর বইন যদি উয়স থাকে, আঁর বাড়িওয়ালা যদি উয়স থাকে, ওয়া আতি যাল কুরবা হাক্কাহুর তফসির অইলদে, আগে আঁর ঘর, আঁর বাড়ি, আঁর গাঁ, তারপর অউর বাড়ি। সুবহানাল্লাহ। মনত থাইবো না? রমজান শরীফর মধ্যে আগে নিজর ভাই বইন, আপনজন, বাড়িওয়ালা, হকদার হনো কেউ আছে কিনা? সুবহানাল্লাহ। আঁই মাছ গোস্ত দি হাইলাম। আল্লাহর রসুলে হদ্দে, "খুয মিন আমওয়ালিহিম", কোরআন শরীফত, "সাদকা তুতাহহিরুহুম ওয়া তুজাক্কিহিম।" ইয়া রাসূলুল্লাহ, অনর উম্মতত্তুন সদকায়ে জাকাত ইবা গ্রহণ গরন। ইয়া আল্লাহ, কিল্লাই? হদ্দে ইতার মালরে ফুত ফবিত্র গরিবাল্লাই। কিয়ত্তুন? চুরত্তুন, ডাকাইতত্তুন, আগুনত্তুন, কিরাত্তুন, ফোকাত্তুন, জ্বলি যনত্তুন। সুবহানাল্লাহ। ওয়া তুজাক্কিহিম। জাকাত দিলে আল্লায় সম্পদ বাড়াই দেয়। আঁরার সম্পদ হমের দে জাকাত ন দের দে, যারার সম্পদ হমের, 100% শিওর, ইবা জাকাত ঠিক মতো হিসাব গরি আদায় ন গরে। যদি জাকাত ঠিক মতো আদায় গইজ্জে দে হয়, জীবনত হনোদিন গরিব অইতো ন, আজীবন আবাদুল আবাদ ফুসহাল থাকে। ঠিক না বেঠিক? আল্লাহ আঁরারে রমজান শরীফত এই দান সদকা গরিবার তৌফিক দান গরুক। নিজে হাইলে অইতো ন, নিজর ভাই বইন আপনজনর মিক্কা চোখ রাহন ফরিবো। দরকার আছে না নাই? হষ্ট ফাইয়্যেন না হনো? গোসা লাইগ্যে না হনো? আল্লাযী জাআ বিস-সিদকি ওয়া সাদ্দাকা বিহি উলাইকা হুমুল মুত্তাকুন। জোরে হন সুবহানাল্লাহ। যারা জাআ বিস-সিদকি, ইবা আঁর নবী, ওয়া সাদ্দাকা বিহি, ইবা অইলদে আঁরো সিদ্দিকে আকবর। যেঁত্তে ওয়া সাদ্দাকা বিহি মেসদাক ফাইয়্যে, হদ্দে উলাইকা হুমুল মুত্তাকুন। সুবহানাল্লাহ। হদ্দে ইবা মুত্তাকি। মুত্তাকি হন? হদ্দে ইন আউলিয়াউহু ইল্লাল মুত্তাকুন। সুবহানাল্লাহ। ইবা আঁর ডাইরেক্ট কোরআন। ইন আউলিয়াউহু ইল্লাল মুত্তাকুন। সুবহানাল্লাহ। আবার মুত্তাকি অলি, আউলিয়া অলি, ইতারার মামলা, হদ্দে লাহুম মা ইয়াশাউনা ইনদা রাব্বিহিম, যালিকা জাযাউল মুহসিনিন। বড় গরি হন সুবহানাল্লাহ। আল্লাহ আঁরারে সিদ্দিক আকবর বুঝিবাল্লাই তৌফিক দান। রমজান শরীফর তাজিম, তকরিম, ইজ্জত গরিবাল্লাই তৌফিক দান। মা বইন অক্কলর পর্দা পুশিদা গরিবার তৌফিক দান গরো। হষ্ট ফাইয়্যেন না হনো? দত আজি দিবেন আর ন দিবেন দেরি। এক্কান, হ্যাঁ? ইয়া মনত থাইবো না হতা যিন হই। আরেক্কান ধইত্তাম। ইবা আরেকবার দম ধরি ধরি ন ফারি রে বাজি। আল্লাহ আঁরারে কবুল গরুক। ইন আমল গরিবার চেষ্টা গরন। মা বইনরে আজিয়াত্তুন জাগ্রত গরাই দন। কোরআন রমজান শরীফ আইলে আল্লাহর কোরআন ঘরর মইধ্যে আনি দন। প্রয়োজনে ফইসা বউত মিক্কা হরচা গইত্তো লাইগ্গুন। গুরা গুরা হাফেজে কোরআন সাবার লেক ন অয়। এইল্লা উগ্গুয়ারে দিয়েরে যারা কোরআন শরীফ ফরি ন জানে, ঘরত বই বই দরজা বাঁধি বাঁধি কোরআন শিখন। আলিফ লাম মিম, 30কান নেকি। উজু বানাই যদি ফইজ্জে দে হয়, আলিফ লাম মিম, আলিফ লাম মিম, আলিফ লাম মিম, আলিফ লাম মিম। যতবার ফইজ্জুন, এত 30কান নেকি। আঁরার মা বইন অক্কল, আল্লাহর ওয়াস্তে। পৃথিবীর জগতর ভিতর দুদিন্যা জিন্দেগি, হদিন বাঁইচ্চুম বাবা? এতিক্কিন বাহাদুরি কিল্লাই গরিদ্দে? বউ আঁর, ফোয়া আঁর, সম্পদ আঁর, রাজত্ব আঁর, বিল্ডিং বাড়ি আঁর, জমিদারি আঁর। বুকত আত দি হন না, ও বন্ধু, তুঁই হার, আঁই হার? আল্লায় হদ্দে, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। প্রেসিডেন্ট হন, মন্ত্রী হন, এমপি হন, নেতা নেত্রী হন, চেয়ারম্যান হন, মেম্বার হন, যেই বা যারা, বন্ধু খবরদার, আজিয়া তোঁয়ার, হালিয়া আঁর ফোয়ার, ফরু আঁর নাতির। ঠিক না? آئے تھے جو سکندر، دنیا سے لے گیا کیا؟ ہاتھ دونوں تھے خالی، بہر کفن سے نکلا۔ তিন্নান জিনিস ফরহেজ গরিবান, লোভ, হিংসা, অহংকার। এই তিন্নান জিনিস যাত্তে থাইবো, ইবা মাইয়াফোয়া অক, ইবা মরদফোয়া অক, ইবা হিন্দু, বুদ্ধ, খ্রিস্টান, মুসলমান, যেই অক, ভিক্ষার থাল আতত লন ছাড়া হনো উফায়। ঠিক না? আঁরার মা বইন তো আছে না নাই? আঁই ফইসাআলার বউ, আঁর বিল্ডিংর মালিক, আঁই সুন্দর, ঠিক না বেঠিক? হুঁশিয়ার, চামড়ার দাম আল্লাহর হাছে নাই, আল্লাহর হাছে ইমানর দাম। ঠিক না বেঠিক? আজি আঁরার মা বইন অক্কল জামাই আছে দেই, সম্পদ আছে দেই, হালিয়া জামাই মারা গেলি, আঁরার ঘরর দুয়ারর মইধ্যে হদুক্কুন মাইয়াফোয়া আইয়ে দে, অ মা, অ খালা, আঁরে এক মুঠ ভাত দঅ না। কিরে ওবা? হদ্দে আঁর ফোয়ার বাপ মারা গিয়ে দে বউত দিন আজিয়ে। গোয়া কে দেহা যায় দে, আঁরার ঘরর বধূ যুন আছে, আঁরে এত্তুন এক্কান ফুরন হঅর, গোসল গাসল গরাই ফরাই দিলি, আঁরো বউঅল হার মানাইবো? বারর মাইয়াফোয়া যিবা ভিক্ষা গইত্তো আইস্যে। ঠিক না? ঠিক না? ও মা, ও বইন অক্কল, একবার মনরে হঅন না। আগামী হাইল ঘুমত্তুন উডিত ফারিবান দে, আছে না গ্যারান্টি? আগামী হাইল এইল্লা মাহফিলত বইত ফারিবান দে গ্যারান্টি আছে না? আগামী হাইল মাহফিলত বইত ফারিবান, হাইত ফারিবান গ্যারান্টি আছে না? অয়তো আঁত্তে অনত্তে বউত কিয়া হালিয়া হবরত, আর নইলে জানাজার নামাজর লাই কফিন গরি বই লই। ব্যবসায়ী অলে আঁরার লাই কাফনর হঅর কিনি বই লই। ঠিক না বেঠিক? وما الحياة الدنيا إلا متاع الغرور। আঁরা তিরিত কোরআনে হদ্দে, এই দুনিয়ান অইলদে ধুলোবাত্তি খেলা। আজিয়া বউর লাই ভাইয়ে ভাইয়ে যুদ্ধ, হাড়াহাড়ি, মারামারি, বন্ধুত্তুন বন্ধু শেষ, ফোয়ার মন রক্ষা গরিবার লাই। না ফোয়া আঁর দোস্ত, না বউ আঁর দোস্ত, না মা আঁর দোস্ত, না আঁর বাফ আঁর দোস্ত। বেক্কুন দুশমন। وما الحياة الدنيا إلا متاع الغرور. إنما أموالكم وأولادكم. যে ফোয়ার লাই ভিটা বাড়ি বিক্রি গরি ফেলাইর, master degree pass গরাইর, লন্ডন আমেরিকা ফাটাইর, আল্লাহ হদ্দে, إنما أموالكم, তোর মাল, وأولادكم, তোর আওলাদ, فتنة, গজব। কি? ইয়া বউত মরদফোয়া অক্কল জন্ম দনর ফরে বাফত্তুন জুদা অই গিয়ে দে ভাত ন হাবার দে আছে না নাই? গরা গরা দি মরি যন বেহতর ন না? আঁই ফোয়া জন্ম দি, আঁর ফোয়ায় আঁরে বাদ দিয়েরে বলুয়া হাইত ফারিবো, বারা ঘরত থাইত ফারিবো, মা বাফ থাইত ন ফারে। এন্ডে ওর ওরি আইয়েরে থাইত ফারে। ঠিক না বেঠিক? অনর নারার হতা হইতে গোস্সা দিলে কিন্তু হনো। নিজর মা বউরে পার নাই, কিন্তু ওর ওরিরে বাসাত নিয়েরে আঁর বউ রাঁধিত ন ফারে দে। হায়, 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 হায়। মাইন্য যুদন এক চুল ফরিমাণ যদি মা বউরে আঘাত দে, হনো সন্তান, খোদার কসম, ফোয়া কলমা লই মরি ন ফারিবো। 1000 বার হজ, 1 কোটি রাকাত নামাজ হনো হামত ন আইবো। বরঞ্চ, ও মা বইন অক্কল, আল্লাহর ওয়াস্তে। আঁর নবীর উগ্গা হাদিস হইয়ুম মা? মাইয়া হগন ডই দে। আতিকে গরি চাই দে। বউত নাত ন ফরি আজি। আল্লাহ কবুল গরো। আবার আনিবেন দেরি। আল্লাহ আনাইলে হইয়ুম দেরি। ও মা, মাশাআল্লাহ। ইদা আগামী বছর আজ নিতে দেখি। হায়, হায়, হায়। হুজুর পুরনুর রউফ রহিম সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর দরবারত, ইয়া রাসূলুল্লাহ, আঁর মা মারা গেইয়ে, আঁর বাফ আর উগ্গা বিয়া গইজ্জে, আঁর বাফত্তুন ফোয়া সরি, আঁই আঁর মা বরাবর ফোয়া। সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, আঁই এক্কান বাগান গইজ্জি, আঁর বাফে সময় সময় আঁই যেত্তে ন থাকি, আঁর বাগান বাড়িত্তুন আম ছিঁড়ি ফেলাই, হাট্টল ছিঁড়ি ফেলাই, কেলা ছিঁড়ি ফেলাই। ইয়া রাসূলুল্লাহ, এইল্লা অইলে আঁর সংসার চলিবো কেনে? আঁর নবীয়ে হদ্দে, হতা তো বউত যুক্তি। ওমা, তোঁয়ার বেক্কিন তো ফাইন একদম। হদ্দে তুঁই আসর অক্তত আইস্যো। আঁই তোঁয়ার বাফরে ডাকিয়েরে বিচার গইজ্জুম। সুবহানাল্লাহ। আমার প্রিয় মাহবুব আসরের নামাজের টাইম, সবাইকে বিদায় দিয়ে দিলেন। ডাক দিলেন, "ফলান, ইয়া ফলান, ইয়া ফলান, তুই নাকি তোঁয়ার ফোয়ার বাগান বাড়ি দখল গরি ফেলাইতে লাইগ্গো?" ইয়া রাসূলুল্লাহ, আঁই বুড়া অই গেই। আঁত্তুন জোয়ান হালে ওর মা মারা গিয়ে। আর উগ্গা শাদি গইজ্জি দে এন্ডে ফোয়া সই, আল্লাহ হামাই ন ফারির ইয়া রাসূলুল্লাহ। আঁর ফোয়ার বাগান বাড়িত আঁই বারে চুরি গইত্তাম ন যাই, ডাকাতি গইত্তাম ন যাই। আঁর ফোয়ার বাগানত্তুন আঁর ফেট চালাইবাল্লাই লই হাই, মিছা হতা ন। সুবহানাল্লাহ। মনোযোগ দিয়ো না, আঁর ওয়াজ শুনতে ন বা। বেশি হাইলে তে ফিরে দিত্তুন। ইন আমল গরো। ইয়ান ইবরতল্লাই হন ফরেদ্দে। 1450 বছর আগে আঁর নবী আঁরারে শিখাদ্দে। সাহাবীরে বিদায় ন গরে। বরঞ্চ ডাকিয়েরে বুকুত বাজাই, "সাহাবী, তোর বিচার ঠিক আছে, আঁই তোর বাফরে ডাইক্কুম।" আসরর নামাজত ডাইক্কে, ইয়া ফুলান, ও সাহাবী, তুই এল্লে গইজ্জো না? ইয়া রাসূলুল্লাহ, সত্য হতা, আঁই বুড়া অই গেই। ফুতরে ডাইক্কে, তোঁয়ার নালিশল্লাই তোঁয়ার বাফে তো স্বীকার দিচ্ছে, ঠিক আছে। দিয়ানল্লাই বিচার চাই। আঁর নবীয়ে বিচার গরি দিল। এই সাহাবী, খবরদার, খবরদার, খবরদার। ওয়ালিমালিকা লিআবিকা। সুবহানাল্লাহ। ওয়ালিমালিকা লিআবিকা। আঁর নবীয়ে বিচার গরেদ্দে, এই ফোয়া, ইবার জন্মদাতা তোর বাফ, তোর বাগান বাড়িত্তুন ফল হাইয়ে দে ইয়ান বেশি ন, তোরেও যদি জবে গরি দে, ওয়ালিমালিকা লিআবিকা, সম্পত্তিগান তোর ন। গোয়াকে আঁই নবীয়ে হইদ্দে ইসলামী শরীয়ত বাঁধি দিলাম, সম্পদ এগিন বেয়াগ্গিন তোর, তোর বাবার। ইত্তুন উগ্গা মসলা লেখের, বিশ্ব সুন্দরী মাইফোয়া বিয়ে গইল্লাম, আঁই নিজে জানিলাম, বিশ্ব সুন্দরী মাইফোয়া বিয়ে গইল্লাম, কিন্তু আঁর মা বাফ নারাজ। বউত কিয়ত্তে মসলা ইবা লই বড় ঘুরপাক খার। অমুক মা রাজি নাই, বাবা রাজি নাই। আঁর নবীয়ে হদ্দে ছলে বলে কৌশলে চেষ্টা চালন ফরিবো। ইবা অইলদে ইসলামী শরীয়ত। যদি ছলে বলে কৌশল ন চালাও, আফন ফোয়াল্লাই আঁর নবীর নির্দেশ। এই বিবি, তুঁই যোগ্য খানদানর মাইফোয়া, ফাম ফুট্টি দঅ। ছলে বলে কৌশলে ইবাল্লাই এক্কান 1 মাস, 2 মাস, 3 মাস, 4 মাস, 1 বছর, 2 বছর আলগ গরো, মা বাফর কদমত যাইয়েরে সময় লঅ। অ মা, অ বা, আঁই ভুল গরি ফেলাই, ন্যায় গইজ্জি, অন্যায় গইজ্জি, আঁই তোঁয়ার ফোয়া ন না। বিবিরে হন ফরিবো দে তোঁয়াত্তুন অভিনয় গরি ফারো, যেইল্লে গরি ফারো, আঁর মা বাফর মন রক্ষা গরন ফরিবো। ফইল্লে এনে নরমাল, দ্বিতীয়বার ইবার যাজা অইলদে, যেত্তে টাইম বাঁধি দিয়া গিয়ে, টাইমর ভিতর ন আই, হদ্দে তালাকের রজি দাও, 6 মাস ভিতর ন ফাইল্লে তোঁয়ারে এক তালাক, 1 বছরর ভিতর ন ফাইল্লে তোঁয়ারেও দুই তালাক। আল্লাহু আকবার। আঁর নবীর শিক্ষা, যদি সত্যিকার খানদানর মাইফোয়া অয়, বিছান আলগ গরো, এক নাম্বারত তালাক প্রয়োগ গরো। যদি ন আইয়ে, বুইজ্জল দেখাই, এইল্লে বিশ্ব সুন্দরী বউ অইলো, আপন মা বাফর মন রক্ষার লাই, এইল্লে বউরে তালাক দঅ। আঁরারে দঅ দিবেন না রে, আবাজি হই ঝাড়া দিবেন যে। আল্লাহ আঁরারে কবুল গরক। মা বাফ ছোট সম্পদ না। খবরদার, আল্লাহর ওয়াস্তে। দুই দিন্যা জিন্দেগি গইত্তে লাইগ্গুন দে, অবা। যদি মারন ন, হসুর ন দন ন, শুধু ফুরুডুর গাট্টিবে, মার আতত ন দি, বউর আতত দি দে, বাফ নিজে দিতো দে চারগো, বউয়ে হদ্দে আঁই 10 হাবাইয়ুম দে, তো জামাই খুশি ন অইবো? আঁই আঁর অউরিরে হউবা হাবাইয়ুম দে। কিন্তু অউরির স্বাধীনতা হরব অয় না ন অয়? আগে চারগো দিলো, অউরির আতত মালিক। ইয়া 10 হাবাইলো, বউয়ে সিলি সিলি হাবার দে। ঠিক না? নাতিন আইস্যে দিন ন ফারের। নাতি আইস্যে দিন ন ফারের, এই আঁর বাফে চোখ ফিরাই ফেলাইয়ে। জিয়ন নাতিন আইস্যে, ধর। কেউ দেখের নি হনো, লই যা। দিতে জি না? উবা তো হদ্দে ফেট ফুরাই হাবাইয়ে আবার লই গিয়ে গই। স্বাধীনতা যে হরব অইয়ে। শুধু ইয়ানর লাই, ইবা উলুল আজম সাহাবী, আলকামা, যিবা 10 কিলোমিটার আঁড়ি আঁর নবীর ফিছদি নামাজ আদায় গইজ্জে দে পাঁচ ওয়াক্ত, এইল্লে সাহাবীয়ে কলমা লই মরি ন ফারে দে, শুধু মার মন রক্ষা গরি ন ফারে। এতল্লাই খেয়াল রাইবেন, আজিয়াত্তুন যুবক, হুঁশিয়ার সাবধান, হুঁশিয়ার সাবধান। অউর অউরির কদমর তলে জান্নাত ন। إن الجنة تحت أقدام أمهاتكم.